హాయ్ ఫ్రెండ్స్, అందరూ ఎలా ఉన్నారు? నేనైతే బాగున్నాను. మీరు అందరూ ఎలా ఉన్నారో కామెంట్ సెక్షన్లో కామెంట్ చేసి చెప్పడం మర్చిపోవద్దు. ఈరోజు వచ్చేసి ఒక మీషోలో నేను ఒక ఆర్డర్ చేశాను అనమాట. దీపాలది ఒక డెకరేషన్ పీస్ లాగా. అది అన్బాక్స్ చేసి చూపిస్తాను. నేను ఆల్రెడీ అన్బాక్స్ చేశాను అనమాట. మీ అందరికీ జస్ట్ చూపిస్తాను. ఇప్పుడు ప్యాకేజింగ్ వచ్చేసి ఇలా వచ్చిందనమాట. ప్యాకేజింగ్ అయితే నీట్గా ఇచ్చాడు. ఇప్పుడు పీసెస్ ఎలా ఉన్నాయో చూపిస్తాను. ఇదొకటి ఫస్ట్ గ్లాస్ది, ఇలా ఇది పగిలిపోయినట్లు ఇది ఒక డిజైన్ అన్నమాట. ఇది ఫస్ట్ రెండు వస్తాయి అన్నమాట ఒకటే సెట్లో. సో అదొక ఫస్ట్ది, ఇదొకటి సెకండ్, సేమ్ సెకండ్. ఇదొకటి దీంట్లో సేమ్ అదే ఇంకొకటి. అలాగే దీంట్లో పెట్టుకోవడానికి ఒక 2 క్యాండిల్స్ ఇస్తారనమాట. ఇవి రెండు అది. సో ఇప్పుడు ఇవి ఎలా పెట్టుకోవాలంటే దీని మీద ఇలా పెట్టుకోవాలి ఇవి రెండు. అలాగే దీని లోపల ఈ క్యాండిల్ వెలిగించుకోవాలన్నమాట. అప్పుడు దానిలో లోపల లైట్ వస్తుంది. ఇంతే. వీటి లింక్స్, ప్రైస్ అన్ని డిస్క్రిప్షన్లో ఇస్తాను. చెక్ చేయటం మర్చిపోవద్దు ఫ్రెండ్స్. బాయ్.